गुड मॉर्निंग स्टूडेंट्स, माय नेम इज हरनाथ पटना जेडपीएच स्कूल दादा पीटी महबूबाबाद डिस्ट्रिक्ट। मैं गत सारी वीडियो हेल्थ एजुकेशन गुरी माटा कदा, हेल्थ एजुकेशन दंट्रडक्शन इवान जो अंदर मन हेल्थ एजुकेशन फर्स्ट पाइंट योग मैं प्राक्टिकल इवे नैक्स्ट रेडो पार्टे बैलेंसिंग डाइट अंत संतुलित आहार अंत संतुलित आहार अनेक मन की उपयोगपड़ी अंत योग योग आसन योग मन फाइन बैलेंसिंग डाइट मेटीन चयते अवी ये सप्लीम का अटे मन की योग आसन इंपारटेंसो दूसरा बैलेंसिंग डाइट अंत संतुलित आहार अंत इंपारटेंस अच्छे उदाहरण मूड पड़े उठाइए गत लक्षण में चपा उदाहरण मूड पड़े उठाई ये निरूपा सर विवाह की अर्थम हो सो बैलेंसिंग डाइट फर्स्ट पाइंट कार्बोहैड्रेट्स उ प्रोटीन्स उठाई फैट्स उठाई मिनरल्स उठाई वाटर उठा विटमिन्स उठाई विधा वीट समूहमे संतुलित आहार बैलेंसिंग डाइट अच्छे बैलेंसिंग डाइट फर्स्ट वन कार्बोहैड्रेट्स एक्वना व्याधुस्ते तक व्याधुस्ताई प्रोटीन्स एक्वना व्याधुस्ते तक व्याधुस्ताई फैट्स एक्वना सर व्याधुस्ते तक व्याधुस्ताई वेट मिनरल्स मूलता इन तक एक्वना सर एक्वना तक सर एना सर अब लोपचना एक्वना व्याधु रात जो अंड आलो विटमिन अंड वाटर अंत इन मन कार्बोहैड्रेट्स प्रोटीन फैट्स वो डिस्कस स्टार्ट इन मैं बैलेंसिंग डाइट कार्बोहैड्रेट्स प्रोटीन फैट्स माटा कार्बोहैड्रेट्स उपयोगे शरीर शक्ति की उपयोगपड़ता है शारीरिक शक्ति की उपयोगपड़ता है अंत क्रीडाकड़ तक शक्ति को वाड़े ग्लूकोज ग्लूकोज इनको कार्बोहैड्रेट्स अदे विधा फ्रक्टोज इतना कार्बोहैड्रेट्स दीन गुरी तरह दीदा प्रोटीन प्रोटीन अटे शरीर निर्मित इवे शक्ति इवे शक्ति इवे निर्मित शरीर निर्मित अंत सेल प्रोडक्शन सेल डाइजेस्टिव अंड गायन तैयार गायन मार्ग में नैक्स्ट इदे पिल्लो प्रोटीन चाल अवसर नैक्स्ट पालचे तल्लो प्रोटीन अवसर नैक्स्ट रोग बार पड़क वाटी का प्रोटीन अने चाल इंपारटेंस नैक्स्ट फैट्स फैट्स इवे शक्ति जनकल इवे शक्ति जनकल इन शक्ति जनका शक्ति रिलीज इधे फैट उपयोगे शरीर में उठाने उष्णोग्रता क्रमबद्धी उदाहरण की शीत प्राता निवसी शीत प्राता निवसी फैट्स जरूरत एंक बैठ उष्णोग्रता चाल कूल उबी लोन उष्णोग्रता कापड़ों को लोन उष्णोग्रता क्रमबद्धीसम फैट्स जरूरत फैट्स एक्ट शरीर में एडिपोस कणजल उ चर्म अड़क एडिपोस कणजल शरीर अड़को एटे एडिपोस कणजल एडिपोस कणजल में फैट्स इवे नेक्स्ट इप्पुडु कार्बोहैड्रेट्स कार्बोहैड्रेट्स सरल कार्बोहैड्रेट्स नेक्स्ट संक्लिष्ट कार्बोहैड्रेट्स सरल कार्बोहैड्रेट्स सरल उठाई अंदर ग्लूकोज फ्रक्टोज गैलेक्टोज राइबोज डीऑक्सीराइबोज अंत ग्लूकोज फ्रक्टोज गैलेक्टोज राइबोज डीऑक्सीराइबोज इंदोलो काबी प्रत्येक मे जल विश्लेषण प्रक्रिया अवसर लेकिन डैरक्ट रक्त में शोषित पड़ता है संक्लिष्ट कार्बोहैड्रेट संक्लिष्ट कार्बोहैड्रेट यह संक्ष इंदो रे कंटे उठाई इवे डैरेक्ट रक्त में शोषित पड़े का जलवेश प्रक्रिया द्वारा मतलब रक्त में शोषित पड़ता है इवी कार्बोहैड्रेट्स नैक्स्ट इंक प्रोटीन रेकल प्रोटीन अटे मुख्यमंत्री अमैन अम्मा अमैन आवश्यक अमैन अम्मा आवश्यक
అమైనో ఆవశ్యకమైన ఆమ్లాలు అండ్ అనావశ్యక అనావశ్యక అమైనో ఆమ్లాలు ఆవశ్యకమైన ఆమ్లాలు ఏమొస్తాయంటే లూసిన్ లైసిన్ విచోతియోనిన్ వాలిన్ హిస్టిడిన్ ఈ విధంగా వగైరాలు ఇందులో ఆవశ్యకమైన ఆమ్లాలు వస్తాయి ఇక అనావశ్యకమైన అంటే ఆవశ్యకమైన ఆమ్లాలు అంటే శరీరము వీటికి ప్రత్యేకించి సంశ్లేషణ చేయబడవు కాబట్టి ప్రత్యేకించి మనం దేంతో తీసుకుంటే ఆహారం ద్వారా మాత్రమే తీసుకోవాలా ఇది ఆవశ్యకమైన ఆమ్లాలు అంటే శరీరానికి అవసరమైనవి అనావశ్యకమైన ఆమ్లాలు ఏంటంటే ఇవి శరీరం వీటిని సంశ్లేషణ చేయిస్తుంది కాబట్టి ప్రత్యేకించి మనం ప్రత్యేకంగా దీన్ని తీసుకోవాల్సినటువంటి అవసరం ఉండదు ఇక ఫ్యాట్స్ గురించి మాట్లాడదాం ఫ్యాట్స్ అంటే సంతృప్త ఫ్యాటీ ఆమ్లాలు సంతృప్త ఫ్యాటీ ఆమ్లాలు అసంతృప్త అసంతృప్త ఫ్యాటీ ఆమ్లాలు సంతృప్త ఫ్యాటీ ఆమ్లాలు సంతృప్త ఫ్యాటీ ఆమ్లాలు అంటే ఇవి ప్రత్యేకించేటంటే సంశ్లేషణ చేయడం శరీరంలో సెపరేట్గా సంశ్లేషణ చేసుకుంటుంది వీటికి అవసరం లేదు పుష్కలంగా ఉంటాయన్నమాట శరీరం వీటిని సంశ్లేషణ చేయిస్తుంది అసంతృప్త ఫ్యాటీ ఆమ్లాలు అంటే శరీరం వీటిని సంశ్లేషణ చేయించదు కాబట్టి ప్రత్యేకించి మనం వీటిని ఆహారంలో తీసుకోవాలి ఉదాహరణకి అసంతృప్త ఫ్యాటీ ఆమ్లాలను సంతృప్త ఫ్యాటీ ఆమ్లాలుగా తయారు చేసి ఉదాహరణకి మనకి రిఫైన్డ్ ఆయిల్ వస్తుంది రిఫైన్డ్ రిఫైన్డ్ ఆయిల్ డాల్డా డాల్డా ఒకటి ఇవన్నీ ఏంటంటే వనస్పతి పద్ధతి ద్వారా అసంతృప్త ఫ్యాటీ ఆమ్లాలను సంతృప్త ఫ్యాటీ ఆమ్లాలుగా మార్చి మనకి ఈరోజు మార్కెట్లో అందుబాటులో ఉన్నాయి రిఫైన్డ్ ఆయిల్ డాల్డా ఇవన్నీ కూడా అందులో అసంతృప్త ఫ్యాటీ ఆమ్లాలను సంతృప్త ఫ్యాటీ ఆమ్లాలుగా మార్చి మనకి కన్వర్ట్ చేసి అనమాట మనకి ఆయిల్ రూపంలో డాల్డా రూపంలో ఈరోజు మార్కెట్లో మనకు ఉన్నాయి ఈ విధంగా మనం తీసుకోవడం జరుగుతుంది అసంతృప్త ఫ్యాటీ ఆమ్లాలని ఇప్పుడు చూసుకుంటే ఒక రోజు మనం తీసుకునే కార్బోహైడ్రేట్స్ మనం తీసుకునే ఆహారంలో కార్బోహైడ్రేట్స్ ఎక్కువ పర్సెంటేజ్ ఉంటాయండి ఎంత ఉంటుందంటే 500 గ్రాములు వరకు ఉంటుంది మనం తీసుకునే రోజు తీసుకునే ఆహారంలో కార్బోహైడ్రేట్ పర్సెంటేజ్ ఎంత ఉంటుందండి 500 గ్రాములు వరకు ఉంటాయి ప్రోటీన్స్ అయితే 75 to 100 గ్రామ్స్ ఉంటాయి అదే ఫ్యాట్స్ అయితే 50 గ్రామ్స్ ఉంటాయండి ఎంత ఉంటుందండి 50 గ్రామ్స్ ఉంటాయి అదే ఒక గ్రామ్ గ్లూకోజ్ వచ్చి అంటే గ్రామ్ కార్బోహైడ్రేట్ వచ్చి ఎంత శక్తిని రిలీజ్ చేస్తుంది అంటే ఎంత శక్తిని రిలీజ్ చేస్తుంది 4 కిలోకాలరీల శక్తిని రిలీజ్ చేస్తుంది అదే ప్రోటీన్స్ అయితే 0.6 కిలోకాలరీల శక్తిని రిలీజ్ చేస్తుంది అదే ఫ్యాట్స్ అయితే 9.45 కిలోకాలరీల శక్తిని రిలీజ్ చేస్తుంది అనమాట అంటే అత్యధికంగా శక్తిని రిలీజ్ చేసేవి ఏంటంటే ఫ్యాట్స్ అందుకే మనం తీసుకునే రోజువారి ఆహారంలో ఫ్యాట్స్ అనమాట 50 గ్రాములు ఉంటాయి అదే ఎక్కువగా ఉండేవి ఏంటంటే కార్బోహైడ్రేట్స్ ఈ కార్బోహైడ్రేట్స్ మితిమించి ఎక్కువగా తీసుకున్నట్లయితే అజీర్ణం ఏదో వస్తుంది అదేవిధంగా తక్కువైతే నీరసించిపోతాడు అనమాట అదేవిధంగా ప్రోటీన్స్ లోపం వల్ల ఏమొస్తుంది కోషియాక అంటే పిల్లల్లో ఎదుగుదల కనిపించదు అనమాట వాళ్ళ నీరసంగా ఉండిపోతారు అనమాట కోషియాక అదే ప్రోటీన్లు క్యాలరీలు రెండింటి లోపం వల్ల వచ్చేది అనమాట మొరాస్మస్ అదే ఫ్యాట్స్ అధికంగా అయితే ఏమొస్తుందంటే స్థూలకాయత్వం వస్తుందండి ఏమొస్తుంది స్థూలకాయత్వం దాన్ని ఒబేసిటీ అంటారు అంటే శరీరం మొత్తం బరువులో 20% నుంచి క్రొవ్వుల వలన అయితే దాన్ని స్థూలకాయత్వం అంటారు అంటే ఒబేసిటీ అంటారు ఈ ఒబేసిటీ ఎక్కువైతే ఏమవుతుందంటే రక్తనాళ వ్యాధులు శ్వాసకోశ వ్యాధులు హార్ట్ అటాక్స్ రక్తనాళంలో ఈ యొక్క ఫ్యాట్ పేరిపోయి రక్తం సరఫరా అనమాట ఆటంకం కలుగుతుంది అనమాట ఇది దీని త్వరగా దీనివల్ల వస్తుంది అనమాట అదేవిధంగా ముఖ్యంగా చెప్పుకోవాలంటే ప్రోటీన్స్ అధికంగా ఎందులో లోపిస్తాయంటే ఎందులో అంటే దొరుకుతాయి ప్రోటీన్స్ ఎక్కువగా ప్రోటీన్స్ ఎందులో దొరుకుతాయి పాలు గుడ్లు మాంసం ఈ పాలు గుడ్లు మాంసం ఏంటి జంతు సంబంధమైన ఆహార పదార్థం లేదా అంటే జంతు సంబంధమైన ఆహార పదార్థాల్లో ప్రోటీన్స్ అనమాట నిలయం ఎక్కువ ప్రోటీన్స్ నిలయాలు ఎక్కడ అంటే జంతు సంబంధమైనటువంటి ఆహార పదార్థాల్లో మాత్రమే ప్రోటీన్స్ నిలయం ఎక్కువ ఉంటుంది అదే ఫ్యాట్స్ ఫ్యాట్స్ సంతృప్తిగా ఎక్కడ దొరుకుతాయంటే మొక్క సంబంధమైన ఆహార పదార్థంలో అంటే సంతృప్త ఫ్యాటీ ఆమ్లాలు ఎందులో దొరుకుతాయంటే మొక్క సంబంధమైన ఆహార పదార్థాల్లో సంతృప్త ఫ్యాటీ ఆమ్లాలు దొరుకుతాయి అదే మనం చెప్పామన్నమాట
వనస్పతి పదార్థం ద్వారా డాల్డా రిఫైండ్ అయ్యాయన్నమాట. అసంతృప్త పాఠ్యం అసంతృప్త పాఠ్యం వల్ల మార్చి కన్వర్ట్ చేసి మనకి ఈ రోజు మార్కెట్లో అందుబాటులో ఉన్నాయన్నమాట. ఇది ఈరోజు మనం నేర్చుకుంటే కార్బోహైడ్రేట్స్, ప్రోటీన్స్, ఫ్యాట్స్ తో ఇంపార్టెన్స్ తెలుసుకుందాం. నెక్స్ట్ మనకు వాటర్, మినరల్స్ అండ్ విటమిన్స్ గురించి నెక్స్ట్ లెసన్ లో మనం తెలుసుకుందాం. థ్యాంక్ యూ ఫర్ గివింగ్ ది ఆపర్చునిటీ.